ถีพุทธเนาะ ศรัทธาสาธุชนตังหลาย เสียงมันจะดังไปเหมือนกับจะหอน สุมาเน่อ ศรัทธาสาธุชนตังหลายเนาะ ก็บอกโทรศัพท์อย่างน้อยเนาะ ศรัทธาสาธุชน บอกโทรศัพท์ บางท่านก็ลืมไปละนะ โอ้ เบอร์โทรพระอาจ๋ารย์เบอร์ยังบ่ฮู้ละนะ เพราะเป๋นเกิ่งปี๋แล้วก็บ่ได้มาออกนี่ ปี๋ใหม่ว่าจะออกก็บ่ได้ออกมาอวยพรกั๋น อันเบอร์โทรศัพท์เนี่ย 086 586 7540 นะ ศรัทธาสาธุชน 086 586 7540 พระมหานพดล สุวรรณเมธี นะ ก็โดยเฉพาะช่วงดึกๆ จะอี้เนาะ หลายเดือนละตี้บ่ได้เข้ามาจัดนะ ส่งสัญญาณไปหลายเครือข่าย ต้องขอกราบขอบพระคุณครูบาอาจ๋ารย์ทุกรูปทุกท่านนะ มีท่านพระอาจ๋ารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา นะ ก็ได้รวบรวมเครือข่ายวิทยุมาทำกิจกรรมสร้างสรรค์นะ เป๋นจิตอาสาเนาะ ศรัทธาสาธุชนตังหลาย ก็เฮาตังหลายก็อาศัยคลื่นนี่แหละเป๋นเปื้อนนะ เดินทางนะ เป๋นเปื้อนเดินทาง โดยทางในสังสารวัฏของเฮาเนาะ สังสารวัฏของเฮานะ แหมยาวไกลนะ ยาวไกล แต่เฮาเข้าใจ๋แล้วก็จะย่นก๋านเวียนว่ายต๋ายเกิดของเฮา ก็หมั่นภาวนาตวยเนาะ ศรัทธาสาธุชนตังหลายนะ เฮาก็จะมาเกิดเอาเพียงแต่มีความสุข มีความสุขทางร่างกายก็เสียจาติเกิดเนาะ อย่างน้อยก็หื้อมีจิตใจ๋อ่อนโยน เอ้า เดี๋ยวฮับโทรศัพท์กำเน่อ เจริญพร กราบนมัสการเจ้า ได้ยินเหมือนแล้วนะพระอาจารย์ ได้ แม่บัวไพเจ้า ได้ยินชัดก่อ ได้ยินชัดเจ้า คลื่นดารุณีปุ้นนา อ๋อ ละ คลื่นดารุณีละ เจ้า ต้องขออนุโมทนากับคลื่นดารุณีเนาะ ตี้เป๋นอีกเครือข่ายนึ่ง อ่ะ อนุโมทนาขอบคุณแม่บัวไข่เน่อ เจ้า สาธุ สาธุเจ้า สาธุ สาธุ อันนี้แม่บัวไข่นะ ก็มาวัดบรรพต มาวัดบรรพตมันเนาะ อันนี้ก็พระอาจารย์บางทีก็พระมหาสมชาตินะ คอยส่ง เนาะ สายหลุดไปอ่ะ ก็มาทักทายกั๋นได้เนาะ ศรัทธาสาธุชนเน่อ เจ้า ไหว้สาเจ้า เจริญพร ก็นึกว่าเทปนะ อ๋อ อันนี้เสียงสดวันนี้ เจ้า ได้ยินชัดก่อแม่ ฟังอยู่นะเจ้า เสียงชัดก่อ ชัดเจ้า โอ้ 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 ไหว้สาเด้อ เจริญพรเด้อ เจ้า เจริญพร เจริญพร โอ้ แม่ปุ้น แม่อำพรนะ แม่บัวไข่ แม่อำพรเนาะ อันนี้ก็ฟังตึงเจ๊า ตึงเย็น ตึงดึกนะ ธรรมะทำให้สูง ปรุงให้งาม นำให้สวย ช่วยให้รอดนะ ธรรมะ บ่ว่าจะเป๋นศีลธรรม จริยธรรม มโนธรรม มนุษยธรรม นี่ก็ล้วนแล้วแต่เป๋นธรรมะ ทำหื้อเฮาสูง จิตใจ๋ก็สูง วาจาก็สูง ก๋ายก็สูงนะ ก็อาศัยธรรมะเป๋นเครื่องขัดเกลา เป๋นเครื่องพัฒนาชีวิตนะ เขาเรียกว่า อ้าว อันนี้ก็เจริญพร กราบนมัสการเจ้า ท่านมหาเจ้า ตี้ไหนนี่ อ๋อ โยมโทรจากอำเภอเวียงป่าเป้า ฟังคลื่นของคุณดารุณี อ๋อ ชัดเจนดีนะเจ้า ฟังทุกต๋นทุกองค์ทุกคืนนะเจ้า เจริญพร เจริญพร นมัสการเจ้า โอ้ เวียงป่าเป้าปู้นเนาะ ต้องอนุโมทนากับคลื่นดารุณีตวยเนาะ ตี้ก็เป๋นเครือข่ายนึ่งนะ ได้นำสิ่งตี้ดีเป๋นสะพานบุญหื้อกับศรัทธาสาธุชน เจริญพร ใผนะ เจริญพรเน่อ ได้ยินชัดก่อ อ๋อ อ๋อ สบายดีเนาะแม่เนาะ โอ้ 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 ดารุณี เหมือนละ อันนี้ถือโอกาสมา อ้าว เป๋นก๋ำลังจิตก๋ำลังใจ๋เน่อ ฮักษาสุขภาพเน่อ อ้าว สายเข้าแหม เจริญพร แค่นี้ก่อนนะ อ้าว เจริญพร เจริญพร ไหว้สาเจ้า พระอาจ๋ารย์เจ้า ใผนะ แนะนำตั๋วกำ จากเวียงป่าเป้าเจ้า โอ้ เวียงป่าเป้า ฝนตกก่อวันก่อน วันก่อนตกอยู่เจ้า เออ แต่ว่านั้นมาก็บ่ตก เออ เออ เป๋นยังดีอะเนาะ ยังดีหน่อย ฝนตกก่อเจ้า ตกอยู่ บางตี้วัดพระอาจ๋ารย์ก็บ่นักก่อนะ บางตี้ก็ตกนัก เจ้า อ้าว เจริญพร ตกนักเป๋นบางตี้เนาะ แม่น แม่น ฮักษาสุขภาพด้วยนะเจ้า เจริญพรนะแม่เน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อนะเจ้า เจริญพร เบอร์เข้าแหม อ้าว เจริญพร เจริญพร อ้าว เจริญพร ไหว้สาเจ้า ใผนะ แนะนำตั๋ว เวียงป่าเป้า บ้านเด่นศาลาเจ้า โอ้ เวียงป่าเป้านักแล้วนี่ฮะ เออ หายไปไหน บ่ได้ยินจากเปิ้น ยังว่านะกัน ถ้าภารกิจเนาะ นัก เอาก็ครูบา งานนักแต่ แม่น แม่น วิ่งใต้วิ่งเหนือ เตี้ยมันก็บ่สะดวก วันผูกก็ไปวังเหนือหาเมาะนะ งานผูกสีมา ขึ้นล่องๆ แล้วน่ะ แม่น แม่น ขึ้นล่อง ขึ้นล่องน่ะ ขับรถคนเดียวกะ อัน มีลูกศิษย์อยู่ ลูกศิษย์ขับหื้อ อ๋อ เดี๋ยวมาคืนก็ขับคนเดียวได้ เออ ก็บ่กล้าเนาะ อันตราย อ้าว เจริญพรเน่อ ศรัทธา เจ้า เนาะ สาธุ อ้าว อ้าว มันๆ หน่อยก้า เออ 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 ถ้ามันติดกิจหยังเดี๋ยวก็มาเนาะ เออ มาหาสมศักดิ์ก็หนีละเอ๋เนาะ เออ แม่น อันเดินดงปู้นน่ะ อ้าว เปิ้นจะ เจ้า เปิ้นสร้างบุญบารมี สาธุ อนุโมทนาเน่อ เจริญพร เจริญพร เสียดาย ได้ไปเอี่ยวลำปางเนาะ เออ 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 เดี๋ยว อันนี้มา มีโอกาสก็มา ปี๋นี้เปิ้นไปดำหัวตี้เวียงป่าเป้ากั๋นน่ะ ไปบ่ได้อะแม่ อ๋อ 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 นะ ปี๋นี้ก็จะไปตี้ ติดบ้านเนี่ยละ ติดบ้านเนี่ยละ เออ แต่ก็บ่ติดเตียงอะ ก็ติดบ้าน โอ้ อ้าว เจริญพรเน่อ สายเข้ามาแม่ เจ้า สาธุ สาธุ เจริญพร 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 ไหว้สาเจ้า ท่าน แม่อุ๊ยจิน แม่ปากเสมิงนะเจ้า ตอด จากเสมิงปู้นนั้นนะ เจ้า โอ้ ฟังไม่วางเรดิโอนะเจ้า ชัดเจนเจ้า ชัดเจนแล้วแม่แล เจ้า อ๋อ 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 อากาศ เสียงท่านก็ม่วน นุ่มๆ นวลๆ เนาะ อย่างว่าบ่ได้ยินก็เหมือนสภาพมันว่าเนาะ ดีละ วันพุธเนาะ พุธเจ้าก็มาคืนวันพุธนั่นแหละเนาะ แม่น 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 เจ้า เออ น่ะ ไหว้สาเจ้า อ้าว เจริญพรเน่อ สุขภาพแข็งแรงเน่อแม่เน่อ เจริญพร เจ้า นั่น เจ้า แม่ฟังเน่อ เจริญพร เจ้า อาจ๋ารย์สมชาติไปไหนมันเดี๋ยวนี้ ฮะ เปิ้นไปหาก๋านหางานเปิ้นเนาะ เปิ้นก็เดินอัสดงเปิ้นว่า เออ เปิ้นเถิง เปิ้นว่าพระอาจ๋ารย์อยู่บ้านอย่าเนาะ เออ แม่นละ แม่นละ เปิ้นเดินธุดงค์ เป๋นเยียะ เปิ้นสร้างบารมีของเปิ้น ค่ะ เปิ้นไปเดินอัสดงปุ้นอย่า ไปตังน่านปุ้นก่ะปี๋นี้ฮะ พะเยาปุ้นน่ะ เออ มา ไปด้วยกั๋นนะ แต่บ่ลำก็ได้ออกล่ะ แม่น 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 เออ วันนี้ยังแควนหน่อย ตะกี้สอนหนังสือเสร็จก็มาออก ก็ว่า โอ้ วันนี้พระอาจ๋ารย์ว่าจั่งใดว่า ได้ยินเสียงอยู่เลยเนาะ อ่ะ เจริญพรนะแม่เน้อ เจ้า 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 เป๋นก๋ำลังใจ๋เน้อ อ่ะ เจริญพร เจ้า เจ้า อ่ะ อ้าว โอ้ ต้องขออนุโมทนาขอบคุณ โอ้ คลื่นหลายคลื่นเนาะ นะ คลื่นดารุณีก็ได้เป๋นสะพาน ลิงก์เครือข่ายหื้อศรัทธาญาติโยม ปี้น้องเวียงป่าเป้าก้า หลายตี้ ตังลำปาง นะ ดึกๆ เดิ่นๆ มา นะ ตลอดเถิง โอ้ แม่อุ๊ย ตังเสมิงปู้นนะ ศรัทธาญาติโยม ปี้น้องตังเมืองน่านปู้นละ มีก่อฮะ แต่เมินตี้ออก ปี้น้องเมืองน่านมันก็โทรมาเหมือนกั๋นนะ ศรัทธาสาธุชน เอา เป๋นก๋ำลังจิตก๋ำลังใจ๋ หมู่เฮาตังหลายเนาะ ในก๋านตี้จะใจ๊ธรรมะ ได้เลี้ยงจิตเลี้ยงใจ๋ อ่ะ ฮับโทรศัพท์อย่างน้อย เจริญพร ไหว้สาเจ้า พระมหา โอ้ ออกเหมือนแล้วเนาะ แม่น แม่หยังก่อ ได้ยินแม่สมศรีเวียงป่าเป้านี่จ้ะ เออ โทรมาหาท่านมหาบ่อย เออ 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 โทรมาอยู่ แม่สมศรี เจ้า บ้านหยังก่อ ก็หัน ฮะ บ้านหยังก่อแม่ บ้านโป่งหนองเจ้า โอ้ เวียงป่าเป้าจ้ะ โอ้ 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 บ้านโป่งหนอง เออ ปี้ เกยหันท่านมหาแล้ว จังหวะยังอู้อยู่ เดี๋ยวปี๋นี้น่าจะไปอยู่ ถ้ามันติดอย่างนั้น ได้ไป เนี่ย ไปจัดคารวะครูบาอาจ๋ารย์ตี้ ตี้วัดไหนเจ้า ตี้วัดหลวงปู่ดอยอะ อ๋อ วัดดอยกะ วัดดอย วัดดอย เออ ถ้าวัดดอยไปได้อยู่ เออ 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 ได้ ได้ เดี๋ยวไปเจอกั๋นปู้นเนาะ เออ เดี๋ยว ตามมาฟ้าเนาะ ได้ อ่ะ เจริญพรเน้อแม่ เจ้า เออ เออ สายเข้าเด้อ เป๋นก๋ำลังใจ๋พระมหาเน้อ เจริญพร เปิ้นดี เออ เจ้า เจริญพร เจ้า เจริญพร โอ้ ต้องขออนุโมทนากับศรัทธาญาติโยม บางสายก็ฮับบ่ตันเน้อ บางสายก็ซ้อนเข้ามา เนาะ ก็ต้อง ก็เป๋นก๋ำลังจิตก๋ำลังใจ๋ ศรัทธาสาธุชนเนาะ บางคนก็ เอา มาละ เจริญพร กราบไหว้สาพระอาจ๋ารย์เจ้า จื้อหยังก่อ แม่ศรีกูล จันทุระ หนองล่อง โอ้ จ๋ำตึ้มได้สักเตื้อ กิ๋นข้าว พระอาจ๋ารย์อยู่เจ้าฮะ กิ๋นข้าวแล้ว กิ๋นข้าวแล้วเจ้า ผักจ๋อ น้ำพริกผักจ๋อเจ้า อ๋อ เอา วางนี่ ได้เจอกั๋นวางนี่เนาะ เจ้า บ่ได้เจอกั๋นน่ะ วันนั้นก็ไปเสียศพ เจ้า เสียศพวัดอันเจดีย์ซาวอยู่เหรอ เออ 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 มันคนนักเนาะ ใผเป๋นใผบ่ฮู้อะ คนนัก คนหลาย มันคนนัก ตุ๊เจ้ากั๋นนักเนาะ ไอ้แม่เหลียท่านพระอาจ๋ารย์ก็ บวรวิทย์ แม่ก็ผ่อหาก็บ่หัน เออ เออ มันนัก ตุ๊เจ้าก็นัก มันศรัทธาก็นัก เจ้า เอ้า เสียสายเข้าแหมเนาะ แค่นี้ก่อนเน้อ เจ้า เจริญพร เจริญพร สาธุเจ้า เออ อู้คนละน้อย ดู เจริญพร กราบไหว้สาเจ้า พระอัน เจ้า โทรจากบ้านโฮ่งละปูนเน้อ นั่น บ้านโฮ่ง แม่สายทองเจ้า เออ เออ แม่สายทอง ทุกตนทุกองค์เจ้า สาธุ สาธุ ลำปูนฝนตกก่อวันก่อน ตกตะวาเจ้า อ๋อ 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 ก็ดีอะเนาะ บางตี้ก็ลมแฮง ตกแล้วก็ฮ้อนอยู่เนาะ เออ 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 จะเริ่มเข้าหน้าฮ้อนละ เจ้า ชัดเจนดีเจ้า เจริญพรเน้อแม่เน้อ กำลังใจ๋เน้อ สาธุ สาธุเจ้า กราบไหว้สาเจ้า เจริญพร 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 เจ้า กราบไหว้สาเจ้า ท่านมหาอาจ๋ารย์ ไหนก่อนี่ แม่โทรมาจากบ้านดินดำ ตำบลติดซ้อน อำเภอเมืองปาน ลำปางเจ้า อ๋อ ดินด ำ เจ้า ฮู้ข่าวว่าฝนตกแฮงกะ เออ บ้านเขาลุจัดหลาย เออ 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 ตังเมืองปานน่ะเนาะ เจ้า บ้านลุหลายเจ้า ตังไหนก็ ตังเพ่จ้ะ เกสร มันขวางกอมไหมเนาะ เจ้า ตำบลเกสรน่ะ อ๋อ เจ้า เออ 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 ได้ยินข่าวอยู่ แต่ว่าเปิ้น อบต. เอาอัน เอานอนหัวมาแจกเนาะ บ้านแม่มันเป๋นหยังก็ก้า บ้านแม่เป๋นหยังเจ้า เออ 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 ดีละ ดีละ เนาะ เจ้า เจริญพรเน้อ เจ้า เจริญพร เจ้า สายเข้าแหม เอ้า นั่น เจริญพร ไหว้สาเจ้า พระอาจารย์เจ้า นั่น รายงานตั๋ว แม่น้อยวังมนเจ้า แม่น้อยวังมน วันพูกไปไขวังก่อ ต้องไขวังนี่ เดี๋ยวก่อน ไป หลวงพ่อว่าหมวดเหนียววัดเจ้า อ๋อ แบ่งเป๋นหมวดไปล่ะ เจ้า เป๋นหมวด เป๋นหมวดเจ้า ไต้วัดจบไปวันนั้นนะเจ้า เออ แล้วก็ เจ้า ถ้ารถเขาเต็มก็อาจจะได้ไป ถ้ารถเขาเต็มก็บ่ได้ไปอะ มีนาก็บ้านป่าบงเนาะ เจ้า ป่าบง บ้านป่าบงเห็น โอ้ เออ เออ ปี๋นี้วังเหนือก็หลายวัดหลายวา นะเจ้า วันนี้ขึ้นมาวังเหนือก่อเจ้า วันนี้บ่ได้ไป วันพูกปู้นน่ะ ตะวาก็ไป ตะวาก็ไป เจ้า วันพูก รายการเมินแล้วเนาะเจ้าเนาะ เออ แม่น เจริญพรเน้อแม่เน้อ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า ไหว้สา เจริญพร เจริญพร นั่น อ้าว ก็หยุดฮับสายชั่วคราว อู้ธรรมะธรรมโม แหมช่วงนึ่งเนาะ เป๋นช่วงแหม 30 นาทีเนาะ ศรัทธาสาธุชนเป๋นก๋ำลังใจ๋หื้อหมู่เฮา บ่ว่าใต้บ่ว่าเหนือ ธรรมะเท่านั้นนะ มันเป๋นสิ่งถ้าเฮาพิจารณาดีๆ ธรรมะมันเหมือนน้ำจืดนะ ศรัทธาญาติโยม มันอาจจะบ่หวือหวาเหมือนกับน้ำตี้มัน มันมีรสหวานรสซู่ซ่านะ แต่อันนั้นมันแฝง ถ้ากิ๋นเกินประมาณ มันแฝงด้วยอันตราย บางทีมันพ่วงด้วยภัยเงียบมา แล้วยังบ่ปอมันสิ้นเปลืองนะ สิ้นเปลือง ดังนั้นน้ำจืดเนี่ย มันอาจจะบ่มีรสชาติเนี่ย มันมีแต่คุณ มันราคาถูก เหมือนกั๋น ธรรมะถ้าเฮาฮู้จัก บ่ได้ไปเซ็ตชีวิตต้องหรูต้องอย่างนั้นอย่างนี้นะ เฮาก็จะอยู่ได้อย่างมีความสุข ความสุขที่ราคาถูกนะ ค้นพบง่ายเนอะ ศรัทธาญาติโยม เจริญพร ไหว้สาเจ้า แนะนำตั๋วด้วยเนอะ ใผนะ อัน โทรจากเมืองลี้เจ้า โต เมืองลี้ จาก ฟังคลื่น 103.75 วิทยุชุมชนคนเมืองลี้เจ้า โอ้ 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 ยินดีจัดหนักเนาะ นี่แหละ เออ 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 ส่งเมืองลี้ โทรครั้งแรก ล่ะ โทรมันบ่ลั่นติด อ๋อ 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 บ่ตันขาว ลี้อยู่บ้านหยัง อยู่ลี้อยู่ฮ่องเจ้าเจ้า โอ้ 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 อากาศดีอยู่ก้าเมืองลี้เนี่ย อากาศดีเหมือนกั๋น เออ เจ้า เมืองลี้ เมืองศีลธรรม เมืองครูบา นะ เจ้า เมืองต้นบุญนักนะ เมืองลี้เนาะ ตี้ลำปางนี่ก็จะมาทำบุญบ่อยนะเจ้า อ๋อ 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 ไปเรื่อยๆ เพราะว่าครูบาตี้อันวัดของบ้านยายเนี่ย บ้านวัดสันโป่งเนี่ย เปิ้นชอบทำบุญปา ถ้าทางจะไปทำบุญเรื่อยๆ อะ อ๋อ อ๋อ ก็ดีละ ดีละ ตี้เกี่ยวกับเป้าก็เคยไปนะ ว่าจะเข้าไปบ่เลิก เคยเข้าไปตี้วัดตี้ลำโป่งน้ำฮ้อนไป จะเป๋นวัดอะหยังไปทอดผ้าป่า มันหลายปี๋เหมือนกั๋นนะ เปิ้นไปนะเจ้า อ๋อ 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 วัดดอนจาน ท่านอะ บ่ได้ไปเถิงลุงดอย วัดดอนจานนั่นนะเจ้า อ๋อ ดีละ ดีละ ได้ครูบาอาจ๋ารย์นำไปธรรมสัญจร ได้อุปัฏฐากอุปถัมภ์วัดวาอารามเนาะ เปิ้นชอบทำบุญน่ะ อ๋อ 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 แล้วสมัยเหมารถเมล์นะ อันบ่าเดี่ยวยายไปบ่ลูกแล้ว บ่าเดี่ยวโทรรถตู้เนาะ เออ แม่น รถตู้ มันจอดยาก มันบ่มีตี้จอด แม่น รถเมล์มันก็อันหยังโห มันบางทีก็อันตรายเนาะ เจ้า เออ รถตู้น่ะก็ปลอดภัย อ่ะ เน้อ ยายฮักษาสุขภาพเน้อ เจ้า เจ้า เจริญพร บุญฮักษา บุญฮักษา สาธุ เจริญพร เอ้า มาจากเมืองลี้ เห็นหรือยัง ศรัทธาญาติโยมเนาะ เนี่ย ธรรมะ เทคโนโลยีนี่ เฮามากึ๊ดแหมกำก็เป๋นประโยชน์เนาะ นี่ พระอาจ๋ารย์อู้ลำปางเว้ย ลี้เอย สะเมิงเอย ฝางเอย เวียงป่าเป้าเอย ลำปาง โอ้ หลายตี้ ได้ยินเถิงกั๋น นี่เขาเรียกว่าหูทิพย์เนาะ โลกอยู่ในเรือน เพื่อนอยู่ในมือ ยุคบ่าเดี่ยวนี้นะ โลกอยู่ในเรือน บ่ใจ้โรคภัยไข้เจ็บนะ โลก เหตุการณ์ทั่วโลก มันจะอยู่ในบ้านในเรือนเฮานะ มาตางโทรทัศน์กา บ่าเดี่ยวซ้ำฮ้าย มีเพื่อนอยู่ในมือ มือถือ โลกอยู่ในเรือน โลกอยู่ในมือนะ อยู่ในมือถือของเฮา โลกทั้งโลก ก็เฮาต้องฮู้จักคัดกรอง ฮู้จักเสพนะ ศรัทธาญาติโยมเนาะ ดังตี้วิถีพุทธ ปรัชญาของวิถีพุทธว่า วิถีพุทธต้องกิ๋น ดู อยู่ ฟัง เป๋น จะกิ๋น จะดู จะอยู่ จะฟัง ก็ต้องหื้อเป๋นนะ หื้อเย็นเนาะ ถ้ากิ๋นดูอยู่บ่เป๋น มันก็จะฮ้อน วุ่นวะ วุ่นวาย บางทีก็สุ่มเสี่ยงนะ ศรัทธาญาติโยมเนาะ อย่างคนเฒ่าคนแก่ บ่ต้องคนเฒ่าอะ ละเอ็กละอ่อนวัยรุ่น บ่าเดี่ยวนี้สุ่มเสี่ยง ถ้าเฮาทำ กิ๋นดูอยู่ไม่เป๋นนะ บางทีดูโทรศัพท์อยู่ดีๆ อ้าว ข้อความมาหา คุณได้รับสิทธิพิเศษ มีได้รับรางวัลนี่นะ ต้องกดเลขนั้นเลขนี้ กดไปกดมาเคลิ้ม ส่งมาแถวอัน เลขบัตรประชาชน เลขบัญชีธนาคาร นี่ นี่ กิ๋นดูอยู่ฟังไม่เป๋น เอาไปเอามาเงินหมดบัญชีก็มี เนี่ย บางทีมันก็หลอกมานะ ศรัทธาญาติโยม บ่ว่าแต่ศรัทธาเลย พระสงฆ์องค์เณรบางทีก็เป๋นเหยื่อ เพราะเยียะ ข้อความตี้เขาส่งมานะ บางทีมัน โอ้ นะ วันนี้ก็เตือนนะ ตุ๊เจ้าไปตางวังเหนือ พอดีมีพระเณรลูกศิษย์อยู่ตางกรุงเทพฯ เนาะ เปิ้นก็ส่งลิงก์มาว่าเนี่ย จะมีโยมว่าท่าน ส่งข้อความมาเตือนนะ บอกว่าท่านนั้นมีอะไรที่จะให้โยมช่วยเรื่องทำบุญนะ เรื่องสร้างวิหาร สร้างกำแพง สร้างกุฏิไหมนะ เอาไปก็จะหื้อแอดเข้าไป แล้วก็เดี๋ยวก็หั้นก็นี่ วันนี้ก็เลยส่งกำเตือนเราเนี่ยไปยังคณะสงฆ์ บ่าเดี่ยวมันมาหลายรูปแบบตวย ศรัทธาญาติโยมตังหลาย เทคโนโลยีนี่นะ หมู่ตี้แต่ก่อนนี่แก๊งคอลเซ็นเตอร์เนาะ บ่าเดี่ยวนี้คอลเซ็นเตอร์นี่โดนทลายรังนะ โดนไทยเอย จีนเอย พม่าเอย สามประสานนะ ได้ทลายแก๊งคอลเซ็นเตอร์ อาจจะหมดฤทธิ์ไปชั่วคราวนะ เหมือนงูเนี่ยโดนตุ๊บนะ อาจจะบ่โผล่หัวนะ แต่มันอย่ากึ๊ดว่ามันหมดฤทธิ์นะ เดี๋ยวมันก็ยังมีฤทธิ์อยู่ แต่ว่าข้อความต่างๆ เนี่ย ศรัทธาญาติโยมเน่อ ระมัดระวัง หรือบ่ใจ้ข้อความนะ เบอร์แปลกนะ บางทีมันเข้าเถอะ มีโอกาสได้ฮับปุ๊บนะ อาตมาเนี่ยบ่ได้นะ อาตมาในวันก่อนก็มานะ สองสามราย มาแบบเนี้ย บัตรเครดิตของท่านนะ มีปัญหาเรื่องนั้นเรื่องนี้ มันมีปัญหาจะใดเอกอะ อันนี้โทรมาจากธนาคารนี่สาขาใหญ่นะ เอ้า ก็เลยย้อนไปแหมว่า เอ้า อาตมาเปิดสาขานั่นสาขานี่ ทำไมไม่ให้สาขามาติดต่อเองอะ ว่ามีปัญหา ย้อนไป ก็เลยกดขว้างเนี่ย นี่ บางทีมันมาจะอี้นะ ศรัทธาญาติโยม พอดีว่าเฮาติดต๋ามข่าวเนาะ เฮาบ่เป๋นเหยื่อนะ วันสี่วันมาเอาเมาะนะ มาจากไหนครับ ถามไปถามมา มันสุ่มเนาะ บางทีมันสุ่ม ว่าท่านอยู่สาขานี้ใช่ไหม เอา พอเขาบอกผิดปุ๊บก็ อ๋อ เอาละ บางทีสุ่ม แต่บางคนบางสายนี่ ข้อมูลชัดนะ ถูกต้องหมดอะ แต่เฮาหลวมเขา ศรัทธาญาติโยมก็เหมือนกั๋นเน่อ วันนี้ก็เตือนตุ๊เจ้าในเขตปกครองไปว่า อย่าโลภ ถ้าท่านโลภนะ ท่านจะเสี่ยงนะ นี่ กินดูอยู่ฟังให้เป็น จะอยู่จะกิ๋นก็เหมือนกั๋นนะ บางทีเรื่องอาหารก๋านกิ๋น บางทีมีโฆษณาแปลกสะปะนะ อย่างยาติ๊บยาจั๋นนี่นะ บางทีก็หลอกเฮาโอนตังค์เข้าไป ตี้เปิ้นว่า เออ มันบ่เหมือน ได้ของมาไม่เหมือนกับโฆษณา ตี้มีกำว่าไม่ตรงปกนะ อันนี้ก็มีเหมือนกั๋น ศรัทธาญาติโยมเนาะ เป๋นห่วงเน่อ เพราะเป้าหมายของแก๊งคอลเซ็นเตอร์นี่นะ มันเป้าหมายนี่แหละ ถ้าคนแปลกหน้าจะมาจู่โจมกับคนชรานี่แหละ ตี้อยู่คนเดียวนี่แหละ ดังนั้นมีหยังก็ปรึกษาลูกหลานก่อนนะ ลูกหลานก่อน แม่พระอาจารย์นี่ดีอย่างนะ โทรศัพท์รุ่นใหม่นี่ใจ๊บ่เป๋น ใจ๊รุ่นเก่าอย่างเดียวนะ บ่ต้องมีแอปมีหั้นหยังอะ แอปตี้จะไปกดหั้นกดนี่บ่ฮู้ได้เปิ้นอะ อันนี้ก็ปลอดภัยไปอย่างนะ ศรัทธาญาติโยมตังหลายก็ถามลูกถามหลานฉุกคิดอย่าน้อยเนาะ แล้วก็อยู่ตวยกั๋นนะ อย่างคนแต่ก่อนนี่ เฮาบ่ตอนมาหยังมาอยู่ปื้นต้นไม้ อยู่หั้นอยู่นี่ได้อู้กั๋น บ่าเดี่ยวนี้ต่างคนต่างอยู่นั่นแหละ คนแปลกหน้ามันจะจู่โจมง่าย บางทีเข้ามาสามคนนะ เฮาป้อมได้ตันได้กึ๊ดอะ มันลุมเฮานะ บางทีก็เคลิ้มเหมือนโดนสะกดนะ หว่านล้อมหว่านนี่ เออ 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 เปื้อฮู้กำ บอกกั๋นหยังหื้อเข้าไปหลายอย่างไปเรียบร้อยละ แต่ถ้าอยู่หลายคนนี่ก็นั่งอู้นั่งจ๋ากั๋น เขาก็บ่กล้า เฮาก็ฮู้ นี่เขาเรียกว่าสังคมนะ แต่ก่อนมันเป๋นจาอี้เนาะ ศรัทธาญาติโยมตังหลาย สังคมมันก็ ถ้าเป๋นสังคมตี้ตั๋วใผตั๋วมันก็อันตรายเหมือนกั๋นนะ อยู่ตวยกั๋นเน่อ ฮักกั๋นเนาะ แต่คนเฒ่าบางคนก็ยังว่านะ โดยสังขารก็ติดเตียง ตี้โทรมาหาพระอาจารย์ตะกี้ว่า เออ ก็ติดเตียง แต่ติดเตียงก็จริงอะ แต่ว่าเฮาก็ หูเฮาได้ยินอยู่ เฮาก็ใจ๊หูนั่นแหละเป๋นสะพานหื้อเชื่อม เพราะจิตเฮานี่มันสามารถเชื่อมได้ เหมือนกับมันก๊อกน้ำตี้เฮา เหมือนกับสายน้ำ ท่อน้ำน่ะ เฮาต่อไปหลายท่อ หลายตาง เส้นนั้นน้ำมันก็ไปได้ เส้นนี้น้ำก็ไปได้ เกิดว่าเส้นนั้นมันใจ๊บ่ได้ มันตัน เฮาก็ยังมีก๊อกน้ำตี้มันไปเส้นนั้น เฮาก็ไปเปิดแหมก๊อกได้ เหมือนกั๋น ต๋าเฮาบ่ดี ไปอ่านหนังสือธรรมะบ่ได้ เออ มันก็จะมีแหมก๊อกนึ่งแล้ว หูเฮาดีอยู่เนี่ย เฮาก็สามารถใจ๊หู เอาไปเชื่อมกับธรรมะ ได้นึกเถิงธรรมะ ได้กึ๊ดเถิงธรรมะ ได้ฟังธรรมะได้นะ อย่างคนต๋าบอดเหรอ คนต๋าบอดนี่ เอ้า มันอ่านหนังสือบ่ได้ เขาก็ใจ๊อักษรเบรลล์นะ สัมผัสเอา เนี่ย เขายังอ่านหนังสือได้เลย อ่านหนังสือธรรมะนะ เออ ตั๋วนี้เป๋นจาอี้เน่อ อันนี้เป๋นจาอี้เน่อ นี่นะ เบรลล์ อักษรเบรลล์ นี่ หันหรือยัง ศรัทธาญาติโยมตังหลาย เฮาจะไปกึ๊ดน้อยใจ๋ตั๋วเก่าเนาะ บางที เออ แข้งขาบ่ดี บ่สามารถจะไปวัดไปวาได้ เฮาก็สามารถใจ๊หูพอตี้จะได้ฟังธรรมะได้ รีบนะ รีบอ่านแล้วก็รีบปฏิบัติธรรมเนาะ หรือแม้กระทั่งหูมันบ่ค่อยดีกา เฮาก็ยังมีลมหายใจ๋อยู่ ก็เอาลมหายใจ๋น่ะเพาะธรรมะ ธรรมะนี่มันโดยเฉพาะสติ สมาธิ ปัญญา เนาะ เอ เถิงวันมาแข้งก็เดินบ่ได้ ต๋าก็อ่านหนังสือธรรมะบ่ได้ หูก็ตึง ลมหายใจ๋ยังมีอยู่ ก็ใจ๊ลมหายใจ๋นั่นน่ะ เป๋นผลิตหื้อธรรมะเบิกบาน อย่างอาจ๋ารย์กำพลน่ะ นะ เขียนจดหมาย แต่ก่อนน้อยใจ๋นะ นอนติดเตียงน่ะ เป๋นพิก๋านครึ่งท่อน ฮู้สึกแต่ท่อนบน ท่อนล่างตั้งแต่เอวไปนี่ก็ โอ้ บ่ฮู้หยังอะ นี่เขาเรียกว่าเป๋นอัมพาตครึ่งท่อน ก็น้อยใจ๋ตั๋วเก่า ว่าเป๋นเถิงครูบาอาจ๋ารย์ ก็ชะต๋าชีวิตมาพลิกผัน มีแฟนเป๋นพยาบาลก็บ่ได้แต่งงานสักกั๋นสักกำ น้อยใจ๋ โลกนี้ ชะตานี้ อยากต๋าย เอาไปเอามาก็เปลี่ยนความกึ๊ดตรงตี้ได้เขียนจดหมายไปหาหลวงพ่อคำเขียน หลวงพ่อ ผมเป็นคนพิการ คนพิการอย่างผมเนี่ย ผมนอนติดเตียง เนี่ย ปฏิบัติธรรมได้ไหม หลวงพ่อคำเขียนว่า เออ ถ้ามีลมหายใจ๋อยู่ ปฏิบัติได้ตังนั้นน่ะ นะ แข้งมัน ขามันดิ้นบ่ได้ ก็มือมันดิ้นได้ ก็เอาตั๋ว เอาความฮู้สึกตั๋วน่ะ เอาไปฮู้สึกตี้มือหั้น ตี้มันดิ้นได้ ลมหายใจ๋มันเคลื่อนไหวได้ ก็เอาลมหายใจ๋ไปฮู้สึกตั๋ว รู้สึก รู้สึก รู้ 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 แค่นั้นน่ะ โอ้ ดีใจ๋ อาจ๋ารย์กำพลก็นอนพลิกมือฮู้ พลิกมือฮู้ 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 นะ ก๋านตี้มีสติ สะสมสติ เจริญสติเนี่ย ศรัทธาญาติโยม มันเหมือนกับเฮาก้อยๆ รีดอัน รีดน้ำมันงา หรือกั้นน้ำบ่าป้าวเนาะ เฮาก้อยออกแฮงไป ครั้งแรกกะทิมันยังบ่ออกเตื้อ หรือน้ำมันงามันบ่ออกเตื้อ ก็ลงทุนไป ลงแฮงไป บีบไป กั้นไปน่ะ เดี๋ยวกะทิมันออกมาละ เดี๋ยวน้ำมันงามันออกมาละ เหมือนกั๋นนะ จิตตี้เฮาฮู้ตี้มือเคลื่อนไหว มือพลิก จิตตี้ฮู้ลมเข้าลมออก ฮู้ลมเข้าลมออก โอ้ อาจ๋ารย์กำพล โป้งเลยนะ จิตมันหลุดเนาะ มันหลุดจากก๋านตั๋วต๋นน่ะ แต่ก่อนนี่ตั๋วลำบาก ตั๋วพิก๋าน ตั๋วเป๋นอัมพาต ตั๋วเก่าตึงนั้นนะ มันเลยเจ็บปวด เครียด พอจิตมันพัฒนาไป ก๋ายเป๋นว่ามองความพิก๋านเนี่ย ไม่ใช่ ไม่เกี่ยวกับจิตเลย มันเกี่ยวกับเฉพาะร่างก๋ายตี้มันพิก๋าน จิตเฮาสามารถหื้อมันเบ่งบานได้ มีความสุขได้ บ่เครียดได้ โอ้ ตั้งแต่หั้นมา ร่างก๋ายพิก๋านก็ป่อยมันพิก๋านไป ป่วยก็ป่วยไป จิตเบิกบาน นี่เป๋นตี้มาตี้อันเรื่องตี้เปิ้นเขียนหนังสือนะ จิตสดใสแม้กายพิการ เนอ เนี่ยแหละ ศรัทธาสาธุชนตังหลายเนาะ ช่วงตี้เฮามีหูอยู่ก็ฟังธรรมบ่อยๆ แล้วก็อย่าลืมภาวนา เตรียมความพร้อม เตรียมตั๋ว เกิดวันใดวันนึ่งหูมันบ่ได้ยินมา เฮาก็ถนัดในเรื่องของก๋านใจ๊ก๋าย ก็คือตี้มันเคลื่อนไหวอยู่ มาทำหื้อจิตเบิกได้ บานได้ มีความสุขได้ นี่มันเป๋นจานี้นะ ศรัทธาสาธุชนตังหลาย อ้าว ก็เดี๋ยวไปเปิดเพลงธรรมะสักเพลงเนาะ อย่าหวังว่าฉันจะคุกเข่าให้ แม้จะปวดรวดร้าวเพียงใด คราวนี้คงไม่มีวัน ไม่มีนะ สุมาเต๊อะ ศรัทธา สองมือ เพลง ต่างถือธูปเทียน โดดไปเป๋นแทร็กหนึ่ง อ่ะ ก็ได้พักเสียง กราบไหว้ เบื้องบาทพระศาสดา ได้ฟังเพลงธรรมะนะ คั่นรายก๋านเนาะ เพื่อจะได้พักเสียง ได้อู้ได้จ๋า คงจะเป๋นช่วงสุดท้ายเนาะ ศรัทธาสาธุชนตังหลาย ช่วงสุดท้ายนี่ก็อยากจะนำคติธรรม ศาสนธรรม เรียกว่าพุทธศาสนสุภาษิตบางบทบางต๋อน ซึ่งเป๋นพระธรรมคำสอนของพระพุทธองค์นะ มาสาธยายหื้อหมู่เฮาตังหลาย เพื่อได้เตือนสติตั๋วเก่านะ ยังทันสมัยอยู่ ธรรมะของพุทธองค์เนาะ พุทธานุสติเนาะ ศรัทธาญาติโยมตังหลาย ก็เป๋นเหตุหื้อจิตสงบนะ ศรัทธาสาธุชน ก็ เดี๋ยวฮับโทรศัพท์หน่อย เจริญพร เจ้า ไหว้สาเจ้า อย่าหวังว่าฉันจะคุกเข่าให้ ได้เกิดเป็นแพ้ โด ใจ อย่าหวน โอ้ เพลงเก่านี่อันนี้เนาะ จริงๆ มันเป๋นเพลงธรรมะนะ เพลงแปลงเนาะ เอาแม่ เจริญพรนะแม่เน้อ เดี๋ยวจะสาธยาย แม่สมบูรณ์นะ แม่สมบูรณ์ โอ้โห เพลงถูกหูแหละ เจริญพร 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 โอ้ วันหลังจะเปิดเพลงเก่าๆ อะไรอย่างเงี้ย ดี ศรัทธาญาติโยมนะ เพลงอัน พอดีมันอยู่ในแทร็กเนาะ จริงๆ มันเป๋นเพลงธรรมะแปลงนะ เป๋นเพลงแปลง เพลงต่างๆ พระอาจารย์ก็นำมารวบรวมมา แต่ก่อนมีสถานีวิทยุเป๋นของตั๋วเก่านะ สถานีวิทยุชุมชนของวัดบรรพตสถิตนะ พอดีว่าบ่มีใผมาจ้วยจัดจ้วยหยังเอกอะ ศรัทธาญาติโยมก็เลยบ่ต่อสัญญามา ปี๋นี้ก่ำลังแจ้งไว้ปู๊นน่ะนะ แจ้งจะแป๋งสถานีแหมสถานี เดี๋ยวถ้าใผจะมาจัดรายก๋าน จะหื้อพระอาจารย์มหาสมชาติดูแล ใก้ๆ กุฏิเปิ้นหั้นน่ะนะ เปิ้นชอบนะ ก็จะ ถ้าบ่ติดขัดหยังเนาะ ศรัทธาสาธุชนตังหลาย ก็จะแป๋งสถานีแหมสถานีนึ่ง แล้วก็สถานีวิทยุของวิไลสงฆ์ก็จะย้ายไปตี้เกาะคา มันจะไปอยู่แหมคลื่นนึ่งนะ ในโซนของเกาะคา ก็เพราะว่ามันสิ้นสัญญา สิ้นวาระเนาะ กสทช. เปิ้นก็เซ็ตซีโร่นะ ดังนั้นใผจะดำเนินก๋านต่อจาใดก็ คือดำเนินก๋าน เขาเรียกว่าเขียนคำร้องนะ ก็บ่ฮู้ว่าวัดบรรพตนี่ก็จะได้ก่อนะ ถ้าได้มาก็ เดี๋ยวอาจจะมีช่วงบางช่วงเพลงเก่าๆ หื้อศรัทธาญาติโยม ดีเจเปิ้นมาจัดเนาะ นะ หื้อลูกศิษย์ลูกหาจ้วยสาธยาย แต่ก่อนก็มีนะ ลูกศิษย์ลูกหาพระอาจารย์ตี้มา พอดีไปเฮียนกรุงเทพฯ มา เปิ้นว่างงานเนาะ ก็เลยมาจ้วยจัดรายก๋าน พอดีเปิ้นก็เตรียมสอบเตรียมหยัง บ่าเดี่ยวไปเป๋นข้าราชก๋านครูอยู่เวียงป่าเป้าปู๊นนะ อันนี้ก็ลูกศิษย์นะ มันก็ต๋ามวิถีของมนุษย์เนาะ เปิ้นมีบุญบารมีตังใดก็ แต่อย่างน้อยเขาก็ไปอยู่โรงเรียน ได้เป๋นก๋ำลังสำคัญของโรงเรียนนะ ศรัทธาสาธุชน เนี่ย เป๋นน้อยเป๋นหนาน ก็ไปก็ยังได้มีเอาความฮู้ตี้ได้ถูกอบรมบ่มเพาะจากใต้ร่มผ้ากาสาวพัสตร์ในช่วงตี้เขาบวชอยู่ ออกไปก็จะเป๋นก๋ำลังสำคัญ จ้วยวัดจ้วยวา อยู่ตังเวียงป่าเป้าก็ไปเป๋นมัคนายก เป๋นพิธีกร โอ้ ได้ แต่ก่อนก็มาอยู่กับพระอาจ๋ารย์อยู่ตี้วิทยุชุมชนอยู่นี่ ปี๋นี้ก่ำลังทำเรื่องไปนะ ถ้าบ่ติดขัดหยังก็จะมีสถานีน้องใหม่ โอ้โห ถ้ามีก็จะมีช่วงเพลงเก่าๆ เนาะ ศรัทธาญาติโยมเนาะ หื้อดีเจ โดยเฉพาะตี้เปิ้นเก่งเรื่องเพลงเก่าๆ นะ หื้อได้ฟังกั๋นนะ อาตมานี่ก็เพลงธรรมะเก็บไว้นี่เนี่ยนะ แต่ก่อนนี่ไปอบรมตี้ไหนมันเป๋นแผ่นซีดีเนาะ ก็จะซื้อมาแล้วก็ก๊อปเก็บไว้ เก็บไว้ เก็บไว้ ปรากฏว่าตี้มันเก็บไว้น่ะ มันหมดอายุพ่อง มดไปทำรังพ่องนะ มันมีหั้นสะปะนะ แต่ก็พอมีอยู่ตี้ในเครื่องนะ แต่ซีดีนี่มันก็เสียหายไปหลายปี๋ดีดักอะเนาะ ศรัทธาสาธุชน อ้าว อันนี้ก็เล่าเรื่องราว ช่วงสุดท้ายเนาะ ก็อยากจะสาธยายพุทธศาสนสุภาษิต หื้อหมู่เฮาได้เหมือนกับว่าธรรมะของพุทธเจ้าบ่ได้หายไปไหนเนาะ มันบ่อยู่ต๋ามอากาศนะ เอาหมวดต๋นเนาะ ศรัทธาสาธุชนตังหลาย ว่าพุทธองค์ได้ตรัสเกี่ยวกับต๋นตั๋วเนี่ยเป๋นจาใดพ่อง อัตตา หะเว ชิตัง เสยโย นะ ชนะตนนั่นแหละเป็นดี นั่นก็นะ ธรรมะของพุทธเจ้านะ ชนะตนนี่ดีนะ ชนะคนอื่นนี่เต็มไปด้วยภัยนะ มันอาจจะสะใจ๋เนาะ แต่ว่าชนะคนอื่นนี่เต็มไปด้วยเวรภัย ถ้าชนะตนเนี่ยดีที่สุดนะ พยายาม ตนในที่นี่ก็คือจิตใจ๋เนาะ นะ ชนะจิตใจ๋นะดีที่สุดนะ อัตตา หิ กิละ ทุฏฐโม ได้ยินว่าตนแลฝึกได้ยากนะ ตนนี่ก็ แต่เปิ้นจะเน้นเรื่องจิตใจ๋เนาะ แต่กำว่าตนตั๋วของเฮาเนี่ย มันทั้งก๋าย วาจา ใจ๋ ดังนั้นฝึกหื้อจิต หื้อใจ๋ หื้อวาจา หื้อก๋าย อยู่ในวิถีตี้ดีตี้งามเนี่ย มันเป๋นสิ่งตี้ยาก แต่ต้องทำเนาะ นะ ก๋านฝึกหื้อมันอยู่ในตางตี้ดีนี่นะ มันเหมือนเปิ้นบอกว่ามันเหมือนว่ายทวนน้ำ ก๋านว่ายทวนน้ำนะ นะ ก๋านทำความชั่วเหมือนว่า เหมือนนั้นต๋ามน้ำนะ ดังนั้นก๋านได้ว่ายทวนน้ำ เฮามีก๋ำลัง เฮามีพลัง เฮามีภูมิคุ้มกั๋น ระบบหัวใจ๋ อย่างป๋า เปิ้นว่าป๋า อย่างก็ป๋าแซลมอนนี่ก็ ป๋าแซลมอนกับป๋าดุกนี่นะ เปิ้นว่าป๋าดุกนี่มันเนื้อนิ่ม ราคาถูกนี่นะ คาวก็คาวนี่นะ เพราะว่าป๋าดุกนี่มันอยู่ใน นึ่ง ในน้ำสกปรกตี้มันคาวนะ ประก๋านตี้สอง เนื้อมันบ่แน่น เพราะมันอยู่ในสระตี้น้ำนิ่ง แต่ป๋าแซลมอนนี่ว่ายทวนน้ำนะ มันอยู่น้ำใส ดังนั้นป๋าแซลมอนเนี่ยมันเนื้อแน่น แล้วก็บ่ค่อยคาว ราคาถึงแพง เนี่ยนะ มนุษย์ตี้ทำความดีก็เหมือนกั๋น ศรัทธาญาติโยมตังหลาย มีคุณค่า มันมีคุณค่าเนาะ ก๋านตี้ฝึกตนเนี่ยนะ เฮาฝึก ก๋านฝึกตนนี่ใจ๊หยังอะ ใจ๊ศีล ฝึกก๋ายวาจา สมาธิ ฝึกใจ๋ ปัญญา ฝึกความกึ๊ดเนาะ ดังนั้นเฮาพัฒนาสามด้านนี่แหละ เขาเรียกว่าไตรสิกขา เอาใจ๋ฝึกตนนะ อัตตา สุทันโต ปุริสัสสะ โชติ นะ ตนที่ฝึกดีแล้วเป็นแสงสว่างของคนนะ เนี่ย อันก็ ดังนั้นตนตี้ฝึกดี มันเป๋นแสงสว่าง บ่มืดมนเนาะ ดังนั้นก๋านตี้ฝึกตนนี่เป๋นความดี เป๋นความยาก แต่ถ้าฝึกได้ดีแล้วเนี่ย มันเป๋นแสงสว่าง กำว่าแสงสว่างนี่หมายถึงความสำเร็จกะ ความก้าวหน้ากะ ความสุขกะ นี่เนาะ นะ ถ้าบ่ฝึกเนี่ย ฝึกหรือฝึกแล้วบ่ได้ดีตี้ควร มันจะมืดมนนะ ศรัทธาสาธุชนทั้งหลาย อันนี้ก็มาจากพระไตรปิฎกเล่มตี้ 15 นะ เอา พระไตรปิฎกเล่มตี้ 25 อัตตา หิ อัตตโน นาโถ อันนี้เฮาได้ยินบ่อย ตนแลเป๋นตี้พึ่งของตน นี่ พึ่งตนก่อน ทำหื้อเฮาได้มุ่งมั่นเพียรพยายาม ถ้าบ่พึ่งตนเป๋นอันดับแรก ไปพึ่งผีก็พึ่ง มันจะขี้เกียจ เผลอๆ ก็จะโดนหลอกหั้นนะ ไปพึ่งดวงหมอดู บางทีก็หันตี้ข่าวๆ นะ ตี้มันโดนหลอก บ่าเดี่ยวมันจะหลอกกั๋นน้อยๆ นะ เสี้ยงเป๋นล้านๆ นี่วันก่อนอันหยังก็ ตี้อันสองคนตี้ไปหลอกอันเจ้นึ่งคนนึ่งนะ เสี้ยงหลายล้าน นี่ ก็เพราะว่าไปเป๋นโรคอะหยัง โรคกรดไหลย้อนเนาะ ดังนั้นน่ะ จะเป๋นอะหยังก็ต๋าม ถ้าเฮาเปิ้งตั๋วเก่าเป๋นอันดับแรกก่อน เพียรพยายามนะ เฮาก็จะไปเสียทรัพย์ เสียความฮู้สึก หรือแม้กระทั่งเสียชีวิตนะ อ๋อ อัตตาหิ อัตตโนคตินะ ตนแลเป๋นคติของตน คติก็คือตี้ไปนะ จะดีจะชั่ว จะไปตางดีตางฮ้ายนะ ตนเท่านั้นเป๋นตั๋วชี้ชะตา กำหนดชะตาชีวิตตั๋วเก่า ดังนั้นพัฒนาตนบ่อยๆ นะ เปิ้งตนบ่อยๆ เฮาก็ยัง อู้ง่ายๆ ว่า ดีตี้สุดเนาะ อัตตาหิ ปรมังปิโย ตนแลเป๋นตี้ฮักอย่างยิ่ง นี่หันก่อ ดังนั้น เฮาถ้าฮักตั๋วเก่า ก็ต้องบ่ไปทำชั่ว ฮักตั๋วเก่าก็ต้องประคับประคองตั๋วเก่าบ่หื้อเดือดร้อน เป๋นเรื่องของปรัชญาตี้ระมัดระวังตึงนั้นนะ นัตถิอัตตสมังเปมัง ความฮักอื่นเสมอตนด้วยไม่มี อันนั้นหมายความว่าก็คือครองตนให้ดีนั่นเอง จะไปทำหื้อตนเสียหาย บ่ใจ้สอนหื้อเห็นแก่ตั๋วนะ หมายความว่าหื้อเฮาตระหนักในก๋านพัฒนาตน ถ้าฮักตนนะ พัฒนาตนได้นั้นในเรื่องหยัง ในเรื่องความฮู้ ในเรื่องความดี ในเรื่องของความสามารถพวกเนี้ย นะ ถ้าฮักตนนะ อัตตนาวะกตังปาปัง อัตตนาสังกิริสติ นี่ ตนทำบาปเองย่อมเศร้าหมองเอง นี่ อันนี้ก็เป๋นสัจธรรมนะ อัตตนาอกตังปาปัง อัตตนาวะวิสุชฌติ นี่มันกู้กั๋นเนาะ ตนไม่ทำบาปเองย่อมหมดจดเอง นี่ จะไปหวังหื้อคนอื่นได้ นี่ แต่ส่วนใหญ่ตี้เฮาเดือดร้อนกั๋นตึงวันเนี่ย เสียระบบเสียหยังเนี่ยก็เพราะเยียะ บางทีก็พยายามบิดเบือน เรียกว่าบิดกฎหมายเนาะ ภาษาบ่าเดี่ยวนะ บิดกฎหมาย บ่ซื่อตรงต่อกฎกติกา ก็ทำหื้อวุ่นวะวุ่นวายนะ ดังนั้นสู้บ่ทำบาป บ่ทำชั่วด้วยตั๋วเก่า ย่อมหมดจดเอง บ่ต้องไปปึ้งใผนะ อัตตัตถปัญญา อสุจีมนุสสา มนุษย์ผู้เห็นแก่ตั๋ว มนุษย์ผู้เห็นแก่ประโยชน์ส่วนตน เป๋นคนไม่สะอาด เป๋นคนสกปรก นี่ก็กระแทกดีเหมือนกั๋นนะเนาะ คนตี้เห็นแก่ตั๋วนะ เป๋นคนสกปรก บ่ใจ้สกปรกนอกนะ สกปรกด้านในอะเนาะ จิตใจ๋สกปรก อัตตานัง ธมยันติ บัณฑิตา นี่ บัณฑิตย่อมฝึกตนนะ ย่อมฝึกตน อันนี้เข้าใจ๋ว่าเป๋นปรัชญาของมหาลัยเจียงใหม่นะ อัตตานัง ธมยันติ บัณฑิตา อัตตานัง ธมยันติ สุภตา นะ ผู้ประพฤติดีย่อมฝึกตน นี่หันก่อ นี่เป๋นกำตี้สอนหื้อเฮาตระหนัก ว่าถ้าอยากเป๋นบัณฑิตต้องฝึกตน คนประพฤติดีเนี่ย ชื่อว่าเป๋นคนฝึกตน ดังนั้นก๋านประพฤติดีก็เป๋นแนวปฏิบัติข้อนึ่งในเรื่องก๋านฝึกตนนะ ก๋านฝึกนะ ฝึกบ่อยๆ เนาะ อัตตนาหิ สุทันเตนะ นาถัง ลภติ ตุลพัง นี่เป๋นภาษาบาลีนะ ผู้ฝึกดี ผู้ฝึกตนดีแล้วย่อมได้ที่พึ่งซึ่งหาได้ยาก นี่ หันก่อ เอาก็มีกรณีมากมายนะ คนตี้ย่อมพลิกชะตาชีวิตน่ะ ตี้คาดไม่ถึงตังหลายก็ล้วนแล้วแต่ผ่านก๋านฝึกต๋นมาอย่างดีนั่นเอง โย รักขติ อัตตานัง รักขิโต ตัสสะ พาหิโร ผู้ใดรักษาตนได้แล้ว ภายนอกของผู้นั้นก็เป็นอันรักษา นะ หมายความว่าผู้ใดรักษาจิตได้นะ จิตใจ๋ได้นะ ก๋ายวาจาซึ่งเป๋นภายนอกก็เป๋นอันจื้อว่าฮักษา ถ้าจิตดีนะ ก๋ายวาจาก็ดีต๋าม กึ๊ดดี ก๋ายวาจาก็ดีต๋าม นี่ งามตึงนอก งามตึงใน อู้ง่ายๆ นะ อัตตานัญเจ ปิยัง ชัญญา รักเขยยะนัง สุรักขิตัง อันนี้ยาวหน่อย ถ้ารู้ว่าตนเองเป็นที่รักก็ควรรักษาตนให้ดี หมายความว่าถ้าฮู้ว่า อู้ง่ายๆ ว่าถ้าฮักตั๋วเก่าอะ ก็ต้องใจ๊ตั๋วเก่าไปในตางตี้ดี หรือมันมีบางกำเรียกว่าอย่างนั้นก็ ไปทำตั๋วเก่าบ่ดีเหมือนกับแช่งตั๋วเก่า เหมือนกับทำลายอนาคตตั๋วเก่า ดังนั้น ก๋านทำความดีเหมือนกับก๋านรักษาตนหื้อดี นะ หมายความว่าก๋านทำดีเป๋นเหตุให้เคราะห์ดี ชะตาดีนั่นเองเนาะ อู้ง่ายๆ ว่าถ้าหื้อตั๋วเก่าโชคชะตาดีอะ ก็ต้องรักษาตนหื้อดี ปริโยทะปยะอัตตานัง จิตตกเลเสหิปัณฑิโต อันนี้เป๋นบทนึ่งตี้เวลาตุ๊เจ้าเปิ้นสวด บางทีถ้าเฮาบ่ตั้งใจ๋แต๊ๆ อาจจะบ่เกยได้ยินเนาะ บทนี้นะ มันมีอยู่ในเวลาเปิ้นสวดศพตุ๊เจ้านะ ปริโยทะปยะอัตตานัง จิตตกเลเสหิปัณฑิโต บัณฑิตพึงทำตนให้ผ่องแผ้วจากเครื่องเศร้าหมองของจิต เนี่ย อัตตนาโจทยัตตานัง จงเตือนตนด้วยตนเอง ปฏิมังสะ ปฏิมังเสตมัตตนา พึงพิจารณาตนเองด้วยตนเอง ทุกขาอุทรัฏฐาตานัง ปังเก สันโนวกุญชโล จงถอนตนขึ้นจากลม เหมือนช้างตกลมถอนตนขึ้นฉะนั้น นะ ลมในตี้นี่ก็หมายถึงกิเลสตัณหา ความชั่วตังหลายแล จงถอนตั๋วเก่าออกเสีย ตี้ภาษาหยาบๆ นั่นก็คืออะหยังตี้เป๋นลมพ่อง ติดก๋านพนันกา เจ้าชู้กาเนาะ ติดเหล้ากา อย่างพวกนี้เหมือนลม ดังนั้นจงถอนตั๋วเก่า จงหลีกตั๋วเก่า จงเปลืองตั๋วเก่าหื้อป๊นจากตางอบายมุขเสีย นะ เหมือนจ๊างตี้มันตกลม มันก็ยังถอนตั๋วเก่าออกจากลมนะ อัตตานะปริสเช บุรุษไม่พึง อย่างนี้ ไม่พึง เป๋นภาษาเนาะ ไม่พึงสละตน ก็หมายความว่าอย่าปล่อยตั๋วนะ ไม่พึงปล่อยตั๋วนั่นเองนะ แต่อันนี้เปิ้นแปลต๋ามศัพท์ ปริจจเช ก็คือไม่บริจาค ไม่เสียสละตนก็คือไม่ปล่อยตนให้ไปต๋ามอำนาจกิเลสนะ หรือไม่ปล่อยวาจาอันมีค่าของตนให้เปล่าประโยชน์เนาะ เอ้า ศรัทธาญาติโยมตังหลาย นี่หมวดตนก็หลายข้อ เอาเหลือสามสี่กำเนาะ เฮาก็จะได้ฮู้สุภาษิตเกี่ยวกับตนครองตนนะ ตี้พระพุทธองค์ได้ทรงสอนไว้ ยังทันสมัยอยู่นะ อัตตานังนาติวัตตยะ บุคคลไม่ควรลืมตน แน่ อย่าไปลืมตนนะ ถ้าลืมตนแล้วก็ลืมป้อ ลืมแม่ ลืมสะปะนะ ลืมตั๋วนะ ถ้าบ่ลืมตนนี่มันก็จะลืม มันจะนึกถึงตี้มาตี้ไป ขยายวงว่าตนนี่มันผูกพันกับใผพ่องนะ มีใผพ่องตี้มีคุณูปการของตั๋วเก่ากับตั๋วเก่า อัตตานัญเจปิยังชัญญา นะนังปาเปนะสังยุเช ถ้ารู้ว่าตนเองเป็นที่รักก็ไม่ควรประกอบตนด้วยความชั่ว เออ นี่ก็ทันสมัยอยู่นะ ถ้าฮักตนนะ อู้ง่ายๆ ถ้าฮักตนบ่ควรเอาตนไปเกลือกกลั้วกับความชั่วนะ ยะทัตตะคะระหิง ตะทุกุปปะมาโน ติตนเองเพราะเหตุใดไม่ควรทำเหตุนั้น เนาะ ก็คือบ่ควรทำในสิ่งตี้ตั๋วเองมานึกแล้วมาเสียอกเสียใจ๋ มาตำหนิตั๋วเก่าได้ เนาะ นักปราชญ์ก็ตำหนินะ นี่ก็เป๋นเรื่องของหมวดตนนะ ตี้ครูบาอาจ๋ารย์ได้รวบรวมเป๋นพุทธศาสนสุภาษิต เอาหื้อกับข้อคิดกับศรัทธาญาติโยม เน้อ ศรัทธาญาติโยม วันนี้ก็ได้มาปบมาปะกับศรัทธาสาธุชนตังหลาย กำเดียวก็ได้อู้ได้จ๋าสักเล็กน้อย ก็จะเปิดเพลงธรรมะหื้อฟังส่งท้ายรายก๋านนะ ฮักษาสุขภาพเน้อ ศรัทธาญาติโยมเนาะ สุขภาพก๋ายก็กิ๋นอาหารนะ หื้อเป๋นประโยชน์ กิ๋นอาหารตี้พอประมาณนะ ร่างก๋าย ปริณตะโภชี กิ๋นอาหารตี้ย่อยง่าย มัตตัญญุตา รู้จักประมาณในก๋านกิ๋น นี่เรื่องเกี่ยวกับสุขภาพก๋าย สุขภาพจิตก็คือ อธิจิตเตจะอาโยโค หมั่นประกอบในเรื่องของจิตนะ ปัณณัญเจ สยนาสนัง หมั่นปลีกวิเวก หื้อตั๋วเก่าหื้อเกิดความสงบ ได้หื้อความสุข ได้เทียบเคียงว่า เออ ถ้าเฮาบ่ปลีกวิเวกไปหามุมสงบส่วนตั๋วเนี่ย มันบ่สามารถจะเห็นความแตกต่างได้ ระหว่างสุขสบายกับสุขสงบนะ นะ เดี๋ยวก็จะติดสบาย บ่ชอบสุขสงบ ดังนั้น ปัณณัญจะ สยนาสนัง ก็ปลีกวิเวกหามุมสงบสงบ อินเดียเนี่ยมีปรัชญาเนาะ ปรัชญาชีวิต เรียกว่าหยังก็ อาศรมสี่เนาะ อาศรมสี่ก็จ๋ำศัพท์ก็เมินนานแล้วก็บ่ได้ดี อาจจะลืมไปอะ แต่มันมีอาศรมสี่ก็คือวัยฮ่ำวัยเฮียนนะ อาศรมเนี่ยเป๋นเรื่องช่วงชีวิตนั่นเองนะ ตี้สองก็คือวัยคฤหัสถ์นะ วัยครองเรือน วัยตี้สามก็คือวนปรัตถ์เนี่ย วัยตี้ปลีกไปอยู่ป่าเป๋นระยะระยะ ทดสอบทดลองนะ หลังจากคฤหัสถ์นี่อยู่บ้านอยู่เรือนมาพอสมควรละ ก็ปลีกวิเวกหาช่วง ชาวพุทธเฮาก็มีเหมือนกั๋นนะ แต่ก่อนนี่ 8 ค่ำ 15 ค่ำอย่างนี้นะ ก็ปลีกวิเวกไปถือศีลอุโบสถเนาะ บ่เกี่ยวข้องเรื่องกาม เรื่องเซ็กส์ เรื่องสุขแบบบ้านๆ น่ะนะ ก็ปลีกวิเวกพอนะ นี่ก็เห็นความแตกต่าง นี่ก็เรียกว่าวนปรัตถ์ คนอินเดียนะ เปิ้นจะมีช่วงชีวิต และสุดท้ายก็คือสันยาสี ได้ทดลองทดสอบเตรียมมาเรียบร้อยแล้วนะ โอเคแล้วนะ ตัดสินใจเด็ดขาดแล้ว ก็คือสันยาสีสละทุกสิ่งทุกอย่างบั้นปลายชีวิตนะ เตรียมตัวที่จะไปอย่างสงบไม่ผูกพันนะ ตรงกันข้าม ท่านหันเฮานะ บางทีตัณหากับเนาะ คนเฒ่าตัณหากับ เปิ้นว่านะ นี่มันเป๋นจาอี้นะ ถ้าเฮาเน่อ ก็ใจ๊ธรรมะธัมโมผูกพัน ผูกจิตผูกใจ๋ พัฒนาจิตพัฒนาใจ๋ต๋ามระยะ ก็ใจ๊นั่นแหละ ศรัทธาญาติโยมเนาะ ใจ๊ลมหายใจ๋นะ ร่างก๋ายของเฮาบางทีมันก็ ลมหายใจ๋เอื้อตี้สุด อานาปานสตินะ พระพุทธเจ้าก็ตรัสไว้แล้วนะ บุคคลใดทำเจริญให้มาก ซึ่งอานาปานสตินะ ย่อมเป็นไปในสุข มีความสุข มีสุขเป๋นกำไร มีสุขเป๋นผลนะ ในตี้สุดก็นิพพานายะ ความสงบเถิงนิพพาน อ๋อ น่าจะเป๋นสายสุดท้าย เจริญพร เจริญพร เสียงบ่ได้ยินเนาะ อาจจะคลื่นบ่ดีกะ หยังกะ นะ ศรัทธาสาธุชนตังหลาย เอ้า พระอาจ๋ารย์วันนี้ก็ 2 ชั่วโมง ชดเชยหื้อแล้วเน่อ ตี้บ่ได้มาทักทายปราศรัยศรัทธาญาติโยมมาหลายเดือน นะ วันนี้มีโอกาสได้ปบปะนะ ทุกสายตี้ได้เครือข่ายคลื่นสีขาวเพื่อชาวประชา บ่ว่าคลื่นหยังเนาะ วิทยุชุมชนเอย หรือคลื่นของดารุณีเลย คลื่นของหลายๆ สถานีตี้จ้วยกั๋น ได้ส่งธรรมะ เสิร์ฟธรรมะเถิงบ้านเถิงจอง เจริญพร โอ้ อ่ะ คงช่วงท้ายรายก๋านละเนาะ ศรัทธาญาติโยมนะ ก็ขอหื้ออยู่ดีมีสุข อยู่เย็นเป๋นสุข สมบูรณ์พูนสุขเน่อ ศรัทธาสาธุชน ก็จะเปิดเพลงธรรมะ หื้อศรัทธาตังหลายกึ๊ดปรารถนาสิ่งใด ให้ได้สิ่งนั้นสมมุ่งมาดปรารถนา เน่อ ศรัทธาสาธุชนเน่อ อยู่ดีมีสุขด้วยกั๋นทุกท่านทุกคน ก็จะเปิดเพลงธรรมะส่งท้าย